고양이에게도 프라이버시는 존재한다. 고양이는 분명히 말한다. 저리 가. 저리 가라니까 혼자 있고 싶다고. 고양이의 언어. 그것은 회피가 아닌 선언이다. 지금 이 순간만큼은 내가 나일 수 있는 시간을 달라. 그는 인간처럼 말하진 않지만 인간보다 솔직하게 감정을 드러낸다. 감시가 일상이 된 세상 속에서 고양이는 묻는다. 당신은 나의 시간을 존중하고 있는가? 그 조용한 외면 속엔 작은 생명도 고요히 외치는 권리가 담겨있다. 인간들이여 들어라. 쉴 때는 가만히 좀 내버려둬.